ป้อออกแม่ออกศรัทธา แถมวันนึ่งเนาะ วันนี้เป๋นวันอังคาร มาปะกั๋นในวันอังคารตี้ 29 เดือนมิถุนายน พุทธศักราช 2564 โอ้ ถ้าใค่ลืมด้วยเนี่ย แล้วก็วันนี้มาปบมาปะกั๋น ก็ขออนุโมทนากับศรัทธาญาติโยม ตี้เปิ้นได้เปิดฮับฟังกั๋น ก็จะมีบ่าย 3 โมงนี่ก็ตุ๊ลุงจะมาอยู่ 2 วัน 2 แลงเนาะ คือวันอังคาร แล้วก็วันพัด แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรมนั้นเปิ้นจะมาวันจั๋นทร์ วันปุธ ลงตั๋วปอดี วันศุกร์เสียวันนึ่ง พระอาจ๋ารย์เน้นหลัก ปัญโญนันท์ เปิ้นมาปิดท้ายวันสุดสัปดาห์ คือวันศุกร์ ฉะนั้นก็มาฟังกั๋นเนาะ ฟังกั๋นไปต๋ามอัธยาศัย วันนี้ก็มาปบมาปะกั๋น ก็ต้องขอบคุณไปตังสถานีวิทยุไว้กั๋นเน่อ เอิ้นเอ่ยไปตังวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮา ฮับสัญญาณช่วงต๋อนวันนี้ ช่วงบ่ายนี้หกสถานีตวยกั๋นเน่อ มีสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต และก็ต้านพระอาจ๋ารย์ชวลิต ชยวังโส ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมอาจ๋ารย์หลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แล้วก็มอบหมายหื้อต้านอาจ๋ารย์จ๋ำเริญ โชติธัมโม และก็ตุ๊ปี้อมรเทพ ตุ๊ปี้โจ ก็ได้ลิงก์สัญญาณไป ปี้น้องเมืองฝางฟังกั๋นควบคุมกั๋นไปสามอำเภอ อำเภอไชยปราการ อำเภอแม่อาย อำเภอฝางเนาะ ฟังกั๋นไป และก็สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากแม่แจ่ม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่มนะ และก็ต้านปลัดอุทัย FM 106.25 เมกะเฮิรตซ์เนาะ ปี้น้องแม่แจ่มบึดก็โทรกั๋นมา สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่านเนาะ FM 91.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุจินต์ นนทธรรม ด็อกเตอร์นะ ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ปี้น้องตางเมืองน่านบึดก็โทรกั๋นมาเนาะ สถานีบ้านทุ่งเรดิโอ ของป้อดมเนาะ อันนี้นะ เปิ้นถวาย 1 ชั่วโมง บ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง แต่บึดใก้จะเถิง 4 โมงนี่ก็จะได้ขอบคุณตังคืนป้อดมเนาะ คืนป้อดมนี่เปิ้นถวายเวลา 1 ชั่วโมงก็ล้นเหลือแล้วนะ ขอบคุณป้อดมตวย วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย ทุกวันอังคาร ก็มาปะกับต๋นตั๋วแห่งตุ๊ลุง นำอันนั้นหน่อย อันนี้หน่อยมาเสนอแนะ มาอู้มาจ๋าเล่าสู่กั๋นฟังเนาะ ศรัทธาญาติโยม บางเตื้อบางทีก็เอานิทานพ่อง บางเตื้อบางทีก็เอาค่าวฮ่ำกำเคือพ่องอี้นะ บางครั้งบางคราก็เอาธรรม มรดกธรรมของหลวงป้อตุ๊ ตุ๊อุ้ยเฮานะ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง อาจ๋ารย์ต้านพระอาจ๋ารย์สมเพชร ปัญญาโนก้า แม่กิมหลั่นพ่องก้าอี้นะ ตี้เปิ้นมอบธรรมมาหื้อ ก็เอามาเตสนาหื้อกับศรัทธาได้ฟังกั๋น ฟังน้ำฟังธรรมกั๋นไป ฟังคติธรรมตางอินเทอร์เน็ตพ่องก้าอี้นะ กิมหลั่นพ่องก้าอี้นะ ตี้เปิ้นมอบธรรมมาหื้อ ก็เอามาเตสนาหื้อกับศรัทธาได้ฟังกั๋น ฟังน้ำฟังธรรมกั๋นไป ฟังคติธรรมตางอินเทอร์เน็ตพ่องก้าอี้นะเนาะ ก็เป๋นกั๋น มีจิตใจ๋เสมอกั๋น มีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น มีตานหยังเสมอกั๋นนี่นะ คือว่าระดับเดียวกั๋นเนี่ย โอ้ อยู่ไหนนี่ ตลอดรอดฝั่งเน่อ เป๋นโผเป๋นเมียกั๋นก็ดีเนาะ สุมาเนาะ ถ้าหากว่าอู้กั๋นไปหล่องๆ อู้กั๋นลง ส่งกั๋นฟ้อง ส่งกั๋นปอ บ่ขัดบ่แย้งกั๋น คือหมายความว่ามีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น อยู่กั๋น บ่ขัดกั๋นนี่ก็อยู่กั๋นอย่างมีความสุขนะ เปิ้นว่าศีลเสมอกั๋นก็ดี จึงคบกั๋นได้ยืนยาวนะ คบกั๋นอย่างยืนยาว เป๋นกัลยาณมิตรกั๋น คบคนแบบไหนก็เป๋นคนแบบนั้นนะ เปิ้นว่าเนาะ เปิ้นบอกว่า เพราะว่าเหมือนกับผึ้ง ผึ้งนี่มันบ่เกยจวนแมลงวันไปตอมดอกไม้เลย แล้วก็แมลงวันก็เฉกเช่นเดียวกั๋น มันบ่เกยจวนผึ้งไปตอมของบูดของเน่านะ ถ้าหากว่า เปิ้นว่า ถ้าคุณอยู่กับคนใจ๋กว้าง คุณก็จะมีสังคมตี้กว้างมากยิ่งขึ้น นี่ เฮาอยู่กับคนใจ๋กว้างนะ เฮาก็จะใจ๋กว้างไปต๋ามเปิ้น นี่นะ ถ้าว่าคุณอยู่กับนักปราชญ์เนาะ ครูบาอาจ๋ารย์นักปราชญ์บัณฑิตนี่นะ คุณก็จะมีความฮู้นักยิ่งขึ้นไปติ๊กๆ นี่ แต่ว่าถ้าคุณอยู่กับคนบุญนะ คนบุญ คุณก็จะเกิดเมตต๋า จิตเมตต๋ามากยิ่งขึ้น ถ้าอยู่กับคนบุญนี่ก็จะจู้กั๋นไปกิ๋นไปตาน ไปฟังน้ำฟังธรรมนะ เปิ้นจะไปทำบุญตี้หั้นตี้นี่ก้า เปิ้นจะไปตานวันตี้ 25 ก้าปู๊น ตี้ดอยนางแก้วก้า อี้นะ ก็จะปากั๋นไป เพราะว่าศีลเสมอกั๋น ศรัทธาเสมอกั๋น จวนกั๋นไปตางบุญนะ เปิ้นว่าจวนกั๋นไปทำบุญดีกว่าไปทำบาป บุญเฮาต้องหา บาปเฮาต้องละ วันโกนบ่ละ วันพระบ่เว้นเนี่ย เปิ้นว่าเนาะ ถ้าคุณอยู่กับคนกล้าหาญนี่นะ คุณก็จะแข็งแกร่งมากยิ่งขึ้น นี่นะ แต่ถ้าว่าคุณอยู่กับคนมองโลกในแง่ดี คุณก็จะมีความสุขยิ่งขึ้น ถ้าผ่อโลกในแง่ดีนะ ศรัทธาตื่นจื้นขึ้นมาเนี่ย มองโลกในแง่ดี จะไปมองคนในแง่ดีเกินไป เดี๋ยวนี้คนเฮาเนาะ ศรัทธา สวมหน้ากากเข้าหากั๋นนะ ซ้ำเต๋อก็ตบผูกเน็กไทเป๋นท่าไว้นี่นะ เฮาก็ระมัดระวัง ยิ่งบ่าเดี๋ยวนี้เข้าของหาเข็มเนาะ เงินคำหายาก ถ้าว่าคุณอยู่กับคนมองโลกในแง่ดี คุณก็จะมีความสุขยิ่งขึ้น ถ้าศีลบ่เสมอกั๋น ก็อยู่ร่วมกั๋นบ่ได้ นี่ เปิ้นว่านั้นเนาะ ศรัทธาเนาะ ศีลมันบ่เต้ากั๋น อยู่ตวยกั๋น มันก็จะขัดจะแย้งกั๋นไปเนาะ คนนึ่งจะไป สมมุติเนาะ คนนึ่งจะไปวัด คนนึ่งจะไปก้อนโบก คนนึ่งจะไปสักสุมเนี่ยเนาะ มันสวนกั๋นนี่นะ โต เอาไปก้ามนั้นแม่ลำไยบอก โอ้ มันเป๋นละ มันเป๋นละ ไอ้กะแหะอะ มันขัดกั๋นไปหรอเนาะ ต้องพวกเดียวกั๋น คุยเรื่องเดียวกั๋น เถิงอยู่กั๋นได้ นี่ คนแบบเดียวกั๋น ดึงดูดพวกเดียวกั๋น คือหมายความว่าคนบุญเนาะ ก็จวนกั๋นไปกิ๋นไปตาน ก็ปากั๋นไปอากั๋นเนาะ ถ้าว่าคนชอบแว่น เขาก็จะไปเซาะหาขุมซิ่งรถนี่ คนชอบแว่นนี่นะ คนหูเหมือนกั๋นด้วยเนาะ ชอบแว่น ชอบหยังอี้นะ วิทยุเมืองฝางดักแซบว่ะ แม่จงดีว่า เอิ้นไปเน่อ แม่จงดี เบอร์โทรตี้มีหั้นนะยะ เอิ้นบอกหื้อตุ๊ปี้โจกั๋นเน่อ แม่จงดีเน่อ วิทยุเมืองฝางดักแซบอี้นะ แล้วก็ถ้าคนชอบเข้าวัดเนาะ ก็จวนกั๋นไปวัด นุ่งขาวห่มขาวปฏิบัติธรรมแต๊กั๋นเนาะ ถ้าว่าใผชอบเข้าวัดเข้าวาอี้นะ ใก้เข้าวัสสาแล้วเนาะ ก็ไปวัด นอนวัดนอนวา นุ่งขาวห่มขาวปฏิบัติธรรมหื้อคืนนึ่ง 7 วันในเฮาก็ไปนอนในคืนนึ่งอี้นะ ถ้าว่าบ่ได้ไปนอนก็ไปรวมกั๋นสวดมนต์ก็ได้ลอ เดี๋ยวนี้ โอ้โธ่ เปิ้นเปิด เปิ้นสวดธรรมจักรกั๋นตึงวันตึงวัน พ่องก็ได้กำปากแล้วนะ เนาะ พ่องก็ได้กำปาก อย่างแม่สายทอง ห้วยกานเขา แม่เอื้องไพรเขาเนี่ย เปิ้นได้กำปากมาลูกนะ ตุ๊ลุงก็บ่ผ่อหนังสือเก่าแล้วกั๋น คนสวดกั๋นหลายอะ เก่าทุกคนว่านี่ ตุ้ยต๋ายลุยลายไป มันตึงพดนี่ กั๋นเป๋นผู้นำสวดนี่มันใค่ได้เนาะ เณรเขานี่เน็ตได้ก่ะ เณรเขานี่มันปากดังอะ มันเอาดังเฮ้ย ตุ้ยต๋ายลุยลายเขาหั้นนี่ เขาผ่อหนังสือพ่องเนี่ยนะ อ้าว ถ้าคนชอบเข้าวัดก็จวนกั๋นไป นุ่งขาวห่มขาวปฏิบัติธรรมนะ สวดธรรมจักรกั๋นไปนะ สวดธรรมจักรกั๋นไป สวดธรรมจักรนี่ธรรมกัณฑ์แรกของพระพุทธเจ้าโด ดังทั่วโลกนะ ธรรมผูกนี่นะ เป๋นธรรมกัณฑ์แรกของพระพุทธเจ้า ไปเตสน์ก็ครั้งแรก มีคนฟังห้าคน คนฮู้ไว้คนเดียวเนาะ ฝางงดก๋านนอนวัด เปิ้นงดก๋านนอนวัด เพราะว่ามันสถานก๋ารณ์เนาะ ศรัทธาก็ปฏิบัติอยู่กับบ้านกับจ้องได้นะ แม่จงดีว่า ปฏิบัติกั๋นตางบ้านตางจ้องได้ แล้วก็ทำเรื่องตี้ชอบกั๋น เนี่ย ทำเรื่องตี้ชอบเหมือนกั๋น กุยตี้เรื่องตี้ชอบเหมือนกั๋น เนี่ย เฮาเข้าวัดเข้าวานะ หรือว่าเฮาศีลเสมอกั๋นนะ อู้กั๋นเรื่องตี้มันเหมือนกั๋นน่ะ บ่ขัดแย้งกั๋นเนาะ เฮาสนิทชิดเชื้อกับคนแบบไหน นั่นแหละก็คือเฮาเป๋นคนแบบนั้น นี่ ศรัทธาเน่อ เฮาคบใผก็คือว่า เปิ้นตึงว่าเนาะ คนเก่าว่า คบแฮ้งก็เป๋นแฮ้ง คบก๋าก็เป๋นก๋า อี้น่ะเนาะ อันนี้ก็เฮาก็เลิกคบเนาะ กัลยาณมิตรตังหลาย เหมือนกับแมลงวัน มันก็บ่จวนไปตอมน้ำหวานนะ ตรงกั๋นข้ามกับอันผึ้ง ผึ้งนี่ก็ มันก็ไปเซาะหาเกสรดอกไม้เนาะ อันนี้ก็เป๋นข้อคิดเล็กๆ น้อยๆ นะ ของคุณแม่เดือนเพ็ญเปิ้นส่งมาเนาะ มีใผตักเตือนกั๋นได้ เพราะเฮาชอบเหมือนกั๋นนี่นะ ถ้าอยากฮู้ว่าใผเป๋นแบบไหน ก็ผ่อคนตี้คุยโดยคบสนิทกั๋นโดยเนี่ย แล้วก็ อันนี้ก็เป๋นข้อคิดเน่อ เล็กๆ น้อยๆ ของในอินเทอร์เน็ตพ่องอี้นะ เอามาเสนอแนะ อันความจริงนี่เปิ้นก็ฮู้ก็หันกั๋นหมดละ แต่ว่าอย่างป้อหลวงแม่หลวง ตาสีตาสาเขาเนี่ยเนาะ เปิ้นก็ยังบ่ฮู้ เพราะว่าเปิ้นมีไลน์ ตุ๊ลุงก็เอามาอ่านหื้อฟังหื้อกำนี่กั๋นเนาะ ต่อจากนี้ไปตุ๊ลุงจะใจ๊เวลาบ่ป้อยยาวเก่า ตุ๊ลุงก็จะเอามรดกธรรมเนาะ เอาธรรมตุ๊อุ้ยเขามาเตสน์หื้อฟังหื้อกำนึ่งก่อนเน่อ ศรัทธาเน่อ เป๋นธรรมมงคลนะ ธรรมบารมี 30 ตัดเน่อ นะ ก็ลองฟังกั๋นไป ฟังไปก็หลับไปก็ได้ ก็บ่ป้อยยาวเก่านะ ศรัทธาเน่อ ธรรมอาจ๋ารย์สมเพชรเขานะ เอาเน่อ ฟังธรรมกั๋นสักปอประมาณเถิง 10 นาทีก็แหนะ เพราะว่าก็บ่ป้อยยาวสักเต้าใด แล้วก็ค่อยมาอู้กั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันดังโข ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญบนเหนือเขากิญจกูฏ อันมีตี้จิ่มไกล เมืองราชคฤหนคร กับด้วยหมู่เจ้าสังฆะภิกขุสังฆะตังหลาย สังขยาว่าได้ 1,250 ต๋น เตียนย่อมเป๋นอรหันตาจุต๋นเต้า เว้นไว้แต่มหาอานันทะเถรเจ้า ยังเป๋นเสกิยปุคคละต๋นเดียว บ่เป๋นอรหันตาเตื้อแล ตัตตา ในกาละยามนั้น พญาอินทา กับตังเตวดาตังหลายได้ 20,000 ต๋นก็ดี เต้าจตุโลกปาละตังสี่ก็ดี กับตังเตวดาตังหลายในจั๊นฟ้าจตุมหาราชิกาได้ 20,000 ต๋น มีสหัมปติมหาพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประสุมจุมนุมกั๋นในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบไหว้พระพุทธเจ้าและอรหันตาเจ้าตังหลายแล้ว ก็นั่งอยู่ตี้อันควรแห่งต๋นอั้นแล ตัสมิง ขเณ ในขณะยามนั้น พระพุทธเจ้าก็หื้ออนุญาตแก่มหาสารีบุตรเถร และมหาอาสุภูติเถรเจ้าตังสอง ก็หื้อพิจารณายังปารมีแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรเจ้าตังสอง ก็หื้อปุจฉาวิสัชนา เจียรจ๋าซึ่งกั๋นไปมา แก้ไขปารมีธรรมตังมวล หื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแคบยิ่ง อันแควนยิ่ง จึงกล่าวปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลาย เป๋นแก่นเป๋นสารเป๋นตี้จั้งตี้เปิ้งแก่ปุคคละหญิงจายตังหลาย ได้สร้างได้เขียนและได้เรียนไว้ ไหว้ปู๋จา สังวาสสาธยายไว้เป๋นของข้ามัน เป๋นยันต์อันวิเศษ เหตุดังอั้นละ ปัญญาปารมีอันเป๋นอุตตมะอุดมยิ่ง เตียนย่อมหื้อฮักษา ยังปุคคละผู้ปฏิบัติกับต๋ามหื้อได้เถิงสุขสามประก๋าน คือว่าในเมืองฟ้า และเมืองคน ตราบต่อเต้าอมตะมหาเนรปานปู๊นตี้เป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นมีวรรณะเนื้อต๋นเฮางามเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้ได้หัน หื้อเป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก้ายแก่เตวดาและคน และแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโจทย์แห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมหากฮักษาต๋นตั๋วแล้วว่า แลว่าอันในกาลยามนั้น พญ ญาอินทาจึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนา ยังปารมีอันประเสริฐแก่ผู้ข้าตังหลาย เปื้อหื้อเป๋นตี้จั้งตี้เปิ้งแก่กุลบุตรกุลธิดาญิงจายตังหลาย แด่เตอว่าอั้น เมื่อนั้นพระพุทธเจ้าก็จึงเตสนาว่า ดูกราพญาอินทาธิราช จุ่งฟังและจ๋ำเอาไว้แล้ว จ๋ำเริญสาธยายว่าดังนี้ ทานะปารมี ทานะอุปปารมี ทานะปรมัตถปารมี ดังนี้ไปจ๋นเถิง 30 นั้นเตอ ดูกราพญาอินทาธิราชและเตวดาตังหลาย จุ่งปากั๋นแต้มเขียนยังปัญญาปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตาประโยชน์จนะแก่กุลบุตรกุลธิดาญิงจายตังหลายเตอว่าอั้น เมื่อนั้นพญาอินทาธิราชก็ยออภิวาทไหว้ยังต๋นแก่หน้าไท้สถานตี้ ด้วยตี้ติดตี้เต้าห้าแห่งแล้วก็กล่าวว่า อามะภันเต ดีแล้วแล ว่าอั้นแล้วก็ถามว่า ปุคคละญิงจายได้ฟังได้เฮียน ได้ฟังได้เฮียน ได้สร้างไว้ และก็ได้เขียนไว้ ไว้ปู๋จุมปู๋จา ได้สังวาสสาธยายไว้ สักการะปู๋จาก็จักมีผละอานิสงส์ต่อหน้าตันต๋าดังฤๅจาว่าอั้นนะ ตี้นั้นพระพุทธเจ้าจึงกล่าวว่า ดูรามหาราช เย จนา อันว่าปุคคละญิงจายตังหลาย ได้สร้างได้เฮียนได้ไหว้ และก็ได้สักการะปู๋จา ได้สาธยายบ่ขาด จักห้ามยังพยากังวลอันตรายตังมวล ปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายโดยหอกโดยดาบและไม้ค้อนก้อนดิน และเจื้อกเหล็กมามัดก็บ่มีสักคาบ และเต้าพญาและเสนาอามาตย์ผู้ใหญ่ผู้น้อยผู้นึ่งผู้ใด จักมาเข่งข่มเหงก็บ่ได้ อุปัทวะกังวลอันตรายตังมวลก็จักระงับดับหายไป เพราะปัญญาปารมีธรรมหากรักษา จักเป๋นตี้จั้งตี้เปิ้งตี้รักษาจ๋ำเริญใจ๋ แก่เต้าพญามหากษัตริย์ผู้ใหญ่ผู้น้อย แม้นไปตี้ตางใดก็บ่มีสัตว์ร้ายมากระตำร้ายละได้แล ว่าอั้น ยามนั้นละ อัญญาทิฏฐิตังหลายจักเข้ามาข่มเหงก็บ่ได้ เพราะเหตุว่าพญาอินทาฮู้ใจ๋ ได้สาธยายยังปารมีธรรม ส่วนอัญญาทิฏฐิตังหลายลวดปายหนีไป เมื่อนั้นพญามารตั๋วมีอิทธิฤทธิก็ปากั๋นเอาวาลีปุณเสนามามากนัก ว่าจักงามาผจญ ผาบแป๊ยังพระพุทธเจ้า ก็เอากั๋นเข้ามา พญาอินทาฮู้ใจ๋จึงสาธยายปารมีธรรม พญามารกับตังปริวารเสนามารตังหลายจึงลวดป้ายกั๋นหนีไปหั้นแล ยามนั้นเตวดาตังหลาย จึงผายเข้าว่าตอกดอก จึงผายดอกกาสะลองติบตกลงมาปู๋จาพระพุทธเจ้ามากนัก ยามนั้นพญาอินทาจึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าปุคคละญิงจาย ฝูงใดได้สร้างได้เขียนได้เฮียนนาได้ฟังดังอั้น ปัญญาปารมีธรรมอันนี้หากจักรักษายังผู้นั้น ได้ป๊นเสียจากอันนา อุณาทลายตังมวล หื้อมีสุขทุกเมื่อแล เตวดาได้แสนโกฏเข้ามาสู่ตี้ฟังธรรมปารมีธรรม ไหว้นบคบยำแต๊มากนัก กันว่าเตวดาลงมายำใด หากหอมกลิ่นรสกัน รสกะหอมกันทารสทิพย์อันบ่มีบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้น แม้นฝันหันก็ดี คือว่าหันยังพระสังฆเจ้าลูกศิษย์ของพระพุทธเจ้า ฝันหันพระปัจเจกพุทธเจ้า และไม้สาลีมหาโพธิเจ้าตังหลาย ฝันหันคือว่าฝันดีนักแล พระยาอินทร์ไหว้พระพุทธเจ้าว่า ปุคคละผู้ใด รักษาปัญญาปารมีธรรมมาไว้ปู๋จา ลูกสวดที่ยายด้วยอันเจื้อใสนา กาละคบยำนายินดีแต๊ ดังอั้นก็จักเป๋นผละอานิสงส์ เป๋นบุญอันอุตตมะอุดมยิ่ง รักษายังปุคคละผู้นั้นหื้อได้ป๊นเสียจากยังกังวลอันตรายตังมวลนะ หื้อเอากั๋นหมั่นสวดที่ยายจ๋ำเริญเมตตาภาวนาไปใจ๋ใจ๋เต๊อะ พระพุทธเจ้าเตสนาแก่พระยาอินทร์สันนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าว ยังธรรมปัญญาปารมี นาแก่พระยาอินทร์สันนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าวยังธรรมปัญญาปารมี ปารมีนี่ก็เป๋นธรรมเน่อ เปิ้นว่าก๋านใผได้สวดสาธยายมนต์เนาะ อย่างเปิ้นใผได้เตียนปารมี ปารมี 30 ตัดของครูบาเจ้าศรีวิชัย โผโธ อันนั้นซ้ำสุดยอดอะเน่อ ศรัทธาเน่อ เหมือนอย่างอาจ๋ารย์เณรหลักเขากา ต้านพระครูวรธรรมนาถ หลายๆ ต้านเนาะ ว่าจะเป๋นฆราวาสญาติโยม ตี้เปิ้นเอาไปตองนี่นะ คุ้มภัยเน่อ ศรัทธาญาติโยม ไปตกก๋างป่างาไม้เนาะ ไปหลับไปนอนต๋ามห้างต๋ามไหน ต๋ามไฮ่ต๋ามสวน เอาสวดไว้ สวดทียายก่อนหลับก่อนนอน โอ้ แคล้วคลาดปลอดภัยเน่อ แคล้วคลาดปลอดภัย ปารมี 30 ตัดเนาะ ก็เอามาเตสนา วันนั้นก็เอาไปเตตี้บ้านแม่จันติบ ก็มา แม่จันติบแสงทอง วันนั้นนี่ได้ไปตวยต้านพระครูปู๊นกั๋นเน่อ วันพัดปู๊นก็อ่านรายจื้อมีนี่สามสี่ซอง วันพัดปู๊นก็ก้อยว่าธรรม เปิ้นนำกำนึ่ง เปิ้นเป๋นเจ้าภาพธรรมนี่โด ธรรมเตสน์ ปู๊นไปบ้านหยังก็ ป่าเส้าป่ากล้วยนี่กั๋นเนาะ ตำบลต้าวังตาล ก็ไปกับอาจ๋ารย์พระครูวิมลสุตตาภรณ์ ยองโหลง เปิ้นอยู่วัดดอนน้อย แต่ตุ๊ลุงอยู่ดอยน้อย ไปตวยกั๋นตึงสองดอนสองดอย เปิ้นเปลี่ยนขันครูแล้วเปิ้นนิมนต์ไปฉันเพลได้นะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ในจั่วโมงตี้สองนั้นนี่ตุ๊ลุงก็จะเตสน์ จะเล่านิทาน นิทานธรรมนะ ศรัทธาญาติโยมเนาะ นิทานธรรม เป๋นนิทานจาดก นิทานตางอันนะ ในพระพุทธศาสนาเนี่ยก็ในพระไตรปิฎกนี่นะ ออกกะเดี่ยวจั่วโมงตี้สองก่อน โอ้ เทคโนโลยีเดี๋ยวนี้มันแน่นอกแน่นใจ๋ แต่ว่าตางเมืองฝางนี่ ถ้าจะดักเหมือนกั๋นเน่อ แม่จงดีว่าดักแซบอี้นะ ก็มันก็ธรรมดาเนาะ ศรัทธาสะเตอก็ เกี่ยวกับฟ้าฝุ่น ก้าฝุ่นตกฟ้าฮ้องตี้หั้นตี้นี่ อาจจะบ่ได้ยินก็บ่เป๋นหยังอะนะ ได้ยินไหนก็ฟังหั้นก็แล้วกั๋นเนาะ ก็ในไลน์ก้าหยังก้านี่หันหมดโด ศรัทธาตี้เปิ้นเขียนมาอย่างอั้นอี้นะ โอ้ ก่อนนี่นะ ศรัทธาญาติโยมเนาะ เฮาจะมาหัน มันจะมาผ่อคนตี้เปิ้นต๋าย เฮาหันคำหูคำต๋าเนาะ เดี๋ยวเปิ้นถ่ายกั๋นผ่อหมดอะ ศรัทธา ในมือถือ ในโทรทัศน์ก้านี่ ก่อนนี่เฮาจะหันคนต๋ายแต่ละเตื้อนี่หายาก เดี๋ยวเฮาผ่อในยูทูบนะ คนใก้จะถอดจิตนะ เป๋นอย่างอั้นดู เปิ้นก็ถ่ายหื้อผ่อหมดอะ คนก่ำลัง คนเฒ่าเปิ้นจะถอดจิต ลูกหลานก็ไห้ฮอนวอนตุ๊กกั๋นนี่ เปิ้นก็ถ่ายคลิปหื้อผ่อดู คนถอดจิตเป๋นจะหื้อ อ๊อก กั๋นต่อไปก็กำเดียวเองนะ ว่าบางทีนี่ใน บ่าเดี่ยวนี้มันหันในอันเนาะ ในกล้องวงจรปิด ศรัทธา อย่างวันนั้นเฮาผ่อในโทรทัศน์ โอ้ย เปิ้นยิงกั๋นก็หัน ผู้สมัครผู้ใหญ่บ้านน่ะ หมอนั้นจอดรถเครื่องไว้ ก็ยิงกั๋นเนี่ยแตกวืนๆ น่ะ มันก็ขี่รถเครื่องหนีอะ ดู โอ้ อุกอาจเหมือนกั๋นเน่อ ศรัทธาเนาะ หันเปิ้นลักขึ้นโฮ่ขึ้นฮาว เปิ้นตึดใส่คอคำกั๋น ดึงหันหมดเลยนะ เปิ้นปล้นธนาคารกั๋นอะ ดู โอ้ วิวัฒนาการแต๊ๆ เปิ้นมีกล้องส่อง ค่อมกู๋สักหน่อยได้ คนปล้นธนาคารนี่ เดี๋ยวนี้ไปบ่รอดสักราย เอาผ่อได้ เปิ้นถึงยับได้ อันนั้นบ่าเดี่ยวนี้ศรัทธาญาติโยมก็จะไปประมาทเน่อ เข้าของเงินคำหายเข็ม อย่างตุ๊ลุงว่าเนาะ นะ อันใดตี้มันของสำคัญเอาไว้ต๋าล่างก๋างโขงนี่ก็เก็บไว้ดีๆ เงินคำหายาก คนตกงานกั๋นหลายเอ๊ะนะ บ่ได้ไปตางใดกั๋น เนี่ย อย่างอันยายจันหวานน่ะ เนาะ ก็มันเนี่ย ศรัทธาญาติโยม คนมากหน้าหลายต๋า ยิ่งบ่าเดี่ยวนี้ซ้ำฮ้าย เฮาก็ต้องปฏิบัติตั๋วตนเฮาดีๆ เน่อ ลูกหลานซ้ำเต๋อจะลุกกรุงเทพฯ กรุงนามาอี้นะ แล้วก็คนต่างคนตี้อื่นตี้ไก๋มาแถม ปิดหน้ากาก ปิดปากปิดจมูก มีหน้ากาก อันนี้ก็ตึงหนักแต๊เน่อเนาะ ศรัทธาญาติโยม อันแมสนี่นะ เปิ้นเอามาแจกเป๋นกล่องเป๋นกล่องดู มันก็ได้ซื้อกั๋นนะเนาะ สำปองเปิ้นก็ใส่ในรถ ใผมีก็มาเอาไป ใส่แมสไว้เนี่ยมันสบายเนาะ ศรัทธาเนาะ แต่ว่ามันก็ป้องกั๋นได้อยู่ บางพ่องเปิ้นก็ใส่กำสองก็มีนะ กิ๋นๆ ตานๆ กั๋นไป ศรัทธา แต่ว่าจานรุ่นนี้ไปก็บ่เถิงเดือนน่ะ ถ้าเข้าวัสสานี่ ศรัทธา บางพ่องเปิ้นก็ไปนอนวัดนอนวา วัดนี่มันตี้โล่งดูเนาะ ศรัทธาเนาะ มันก็บ่เป๋นหยังสักเตื้อ แล้วเฮาบ่ใจ้ไปแออัดแต๊ว่าเนาะ อย่างเฮาไปนอนตี้ศาลาวัดก้ามจังไกนะเนาะ ไปวัดไปวาฟังน้ำฟังธรรมกั๋น ก็เลยขอประกาศเจิญจวนแหมกำเนาะ ศรัทธาเนาะ ในคืนสีขาวเฮานี่ ในวันตี้ 25 เนี่ย ตี้ดอยนางแก้ว เปิ้นก็จะมีงานเนาะ เดี๋ยวนี้เปิ้นแป๋งศาลาก็เกือบจะแล้วแล้วนะ โอ้ หลังใหญ่นาแกเนาะ เปิ้นถ่ายมื้อผ่อนะ หลังจะน้อยๆ แหละนะ เปิ้นจะมุงวันนี้นะ ตุ๊ลุงดอยว่านะ มุงเมชั่นชิดอีกอะเนาะ แล้วก็เปิ้นจะมีงานในวันตี้ 25 คือวันแฮมค่ำ จะสรงน้ำพระเจ้าศรีสองเมือง แล้วก็ตานศาลา ตานผ้าป่ากั๋นเนี่ยนะเนาะ ก็ไป ศรัทธาญาติโยม ใผพร้อมตี้จะไปก็ไป ไปกิ๋นไปตานกั๋นเนาะ อันนั้นก็ศรัทธาเฮาตี้ตั้งอกตั้งใจ๋จะไปก็ไป แล้วก็ขอขอบคุณตางปี้น้องศรัทธาตี้เปิ้นฟังกั๋น ส่งกระแสเสียง ส่งกระแสเสียง แล้วก็ไปตางแม่นางตวยเนาะ แม่นางอินตะขินฟังกั๋นอยู่ก่อ แม่นางนี่เปิ้นเป๋นโรคติดตางติดเตเหมือนกั๋นนะ หื้อก๋ำลังใจ๋แม่นางตวยเนาะ จั่งโทรมาหลังไมค์ ข้อยก็บ่สบายตุ๊ลุงเอ้ยนะ แล้วแม่นางโอนตวยเนาะ ร้องก๋องเข้า แม่นางโอนนี่เปิ้นก็อยู่บนหอบนเฮือน เจริญพร ไปตางแม่อมรศรีกิติเหล่าดูตวยเนาะ ขอเป๋นก๋ำลังใจ๋หื้อเนาะ เปิ้นก็บ่สบาย ลุกโฮงยามาแล้ว เดี๋ยวนี้ก็ยังแควนหาย ไม้แควนมาแล้วเนาะ ขอเป๋นก๋ำลังใจ๋หื้อแม่อมรศรีกิติตังเหล่าดูปู้นตวยเนาะ แม่หลวงทอนเหรอ แม่หลวงศรีทอน บุญมี ปันวาลี นี่เปิ้นฟังตลอด ก็อยู่กับบ้านกับจ้องนั่นน่ะนะ เปิ้นอยู่วังสวนกล้วย ไปกิ๋นไปตานตี้ไหนจะเตอ ตุ๊ลุงไปแว่ตี้เปิ้นอะ เปิ้นแป๋งตี๋นเนี่ยนี่ เปิ้นแป๋งโดยน้ำมือของเปิ้นก็ กั๋นจะไปกิ๋นไปตานตางบ้านโฮ่ง ไปตางเหล่ายาวก็ไปแว่เปิ้นน่ะ แม่สีทอน แม่บุญมี ปันวาลี วังสวนกล้วยนี่ ก็ฟังกั๋นไปศรัทธา เอิ้นไปตางแม่แดงขนมสิ้นเขาตวยหลายแก้ว ดีเจการเขานี่ ป้อสายอิงแม่สาครเขานี่นะ ปี้น้องตางปู๊นตางหลายแก้ว หลายแก้วดอยแดนน่ะ เปิ้นว่าน่ะ ฝนตกนะปู๊นน่ะ หลายแก้วดอยแดน ว่าเปิ้นว่าเป๋นกู่กั๋นเนาะ ตางเหล่าดู่หนองโยงเนี่ย มันเป๋นกู่กั๋นโด ตางป่าเหวป่าเศร้า ตึงว่าอันนี้เนาะ แล้วก็เจริญพรไปตางแม่บุญโดนตวยเน่อ แม่บุญโดนนี่เปิ้นอยู่ป่ากองนะ แม่บุญโดนฟ้อนดาบ เปิ้นว่า แม่บุญยง กันทวงศ์ อันนี้ โอ้ เปิ้นฟังตลอด แล้วก็อันนี้เปิ้นเป๋นไทยเนี่ย เปิ้นฟังตลอด เจ้าเปิ้นก็ฟังนี่นะ คุณแม่เรนู ก้อนแก้ว นี่เปิ้นเป๋นไทยนะ คุณแม่เรนู ก้อนแก้ว เปิ้นฟังตลอดว่ะ แล้วก็อันนี้ฝากต๋ามหายาแหมอย่างเน่อ ศรัทธาเนี่ย ใผตี้มีตะคริว เป๋นตะคริว เป๋นเกี่ยวไว้นะ แม่ศรีปัญโญ จากต้นผึ้งสารภี เปิ้นบอกว่า จุ้มจาลิงเนี่ยนะ หรือว่าเปิ้นว่าบอระเพ็ดอีกอะ ตี้มันขุมๆ นั่นน่ะ เมื่อก่อนอันนี้ถ้าว่าควายน้อยเป๋นขี้ขาวนะ เปิ้นจะตุ๊บๆ แล้วก็เอาหล่อปากอะนะ ตึงหายเลยแหละ จุ้มจาลิงนี่แก้เกี่ยวแก้เหน็บได้นะ เปิ้นว่านะ เจ็บปวดเมื่อยไข้เนี่ย เปิ้นเอากกมา กกมาเก้ากล่อมว่ะนะ กกมาเก้ากล่อม กล่อมนั่นก็ข้อมือเนี่ยนะ แล้วก็เอามาแจ่น้ำ เอามาดองกับไอ้เอื้อ เอามาดองกับเหล้าเถื่อนว่ะ สักเดือนนึ่งก้ายนะ แล้วก็เอามา แล้วเอาน้ำนะ ก็มาเจ็ด ตี้เฮาเป๋นเกี่ยวนะ ตี้เป๋นเกี่ยวกล่อมก้ายอะ หรือว่าเป๋นตะคริวนี่นะ ก็เปิ้นว่าได้ผลดีนะเนาะ ลองบ่เนาะ เปิ้นฝากยาดี ต๋ามหายาดีไว้เนาะ อันนี้ก็ลองฟังก่อ ศรัทธาญาติโยม ต๋อนนี้ก็ตุ๊ลุงก็อัน ก่อนตี้จะขอบคุณตางบ้านทุ่งเรดิโอนี่ ตุ๊ลุงจะเปลี่ยนบรรยากาศให้หน่อยเนาะ ตุ๊ลุงจะเปิดสายสักสี่ห้าสาย ก็เดี๋ยวเฮาจะพัก อาจจะพักครึ่งก่อน แล้วก็เฮาก็มาต่อกั๋น ต่อกั๋นชั่วโมงตี้สองจะมาเล่านิทานเน่อ ศรัทธาเน่อ นิทานชาดก นิทานอิงธรรมะนะ ลองฟังผ่อกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง วันนี้ได้ฟังละ แม่ ติดแล้วมันโหนกับงานหลวงเฮ้ย แม่อมรเนาะ สาวดำพ่อง เปิ้นใหม่พ่อง ท่าดอยขัง เดี๋ยวนี้ก็เสร็จกั๋นเรียบร้อยไปแล้วนะ โอ้ ไปอย่าไปตานผ้าป่า ตี้ปู๊นนี่พรมบ้านดอยขัง ไปปิ้นหยังก่อ ปิ้นหยังอะ เนาะ ปิ้นหยัง ว่าอยู่ไก๋กั๋นนะ มันได้ฮอมใผไปกำแล้วแต่ ปิ้นหยังไว้เตื้อหน้าก่อ มัน เอาใส่หยังฝากไว้ ไปรษณีย์ก็มีหมดตังเฮาเนาะ ปิ้นหยังเนาะ เจตนาตกก็ได้บุญแล้วเด้อ เอาใจ๋จ้วยเนาะ ตุ๊ลุงเนาะ ใจ๋จ้วยอนุโมทนาตวย ยินดีเด้อ แล้วก็บ้านเฮาก็ มันแป๋งโฮงไฟเนาะ อันหมู่ อันวิทยุหมู่ตังล้านนาปู๊นไปมาตานนี่ โอ้ ดีก่ะ ดีก่ะ ฮ่วมกั๋น ไอ้เจ้า ฮ่วมกั๋น ตึงศรัทธาบ้านเฮา บ้านหยัง ปี๋ก่อนหั้นก็ไปตานหนองผ้าขาวเหรอ อ๋อ ดีก่ะ ดีก่ะ แม่นละ เจ้า อ๋อ วิทยุ ชมรมวิทยุสมัครเล่นนะ เจ้า เจ้า แม่นละ วัดโลกมุลี แล้ววัดหนองประจับ แล้วก็ โอ้ นั่นก็เป๋น ดีละ อนุโมทนาบุญตวยเน่อ ของล้านนาเปิ้น อ้าว สาธุ สาธุ แม่อมร ท่าดอยขังเน่อ เจ้า นี่เปิ้นฟังตลอดนะ ท่าดอยขัง ตั๋วแทนปี้น้องบ้านท่า เจริญปอน ไหว้สาเจ้า อันนี้ตังใด แม่โบกี้ข่วงเปาเน่อ โอ้ แม่โบคลี่ มาแล้ว เจ้า ข่วงเปา อันนั้นก็ฟังอยู่เน่อ ปอถนัดนะ เจ้า โทรบอกเปิ้นบ่าเดี่ยวนี้ว่าเปิ้นเข้าแล้ว เจ้า ปอถนัดเนาะ ดีก่ะ ดีก่ะ เจ้า โอ้ ฟัง เปิ้นฟังกู้หลังอะเจ้า บ่าเดี่ยวเนี่ยเจ้า อันข่วงเปาหมู่ 11 อะเนาะ บ้าน เจ้า บ้านแม่เหลียวเขา น้องต๋ายเขา บ้านแม่โนน เนาะ แม่โนนเขาเนาะ เจ้า เจ้า รุ่นนี้ไปวันพัด วันพัดนี่เจ้านี่ก็จะโล่งพอง มันจะโมนให้หน่อย แต่มัน เจ้า ฟังกั๋นเจ้า เจ้า ไหว้สาเน่อ ยินดี ก๋ำลังใจ๋เน่อ เจ้า รถแดงมาแหมกั้น เจ้า เจ้า ไหว้สาเจ้า สาธุ 089 089-555-6506 เจริญปอน เจริญปอน ไหว้สาครับ อันนี้ตังใดจ๊ะ ป้อถนัดครับผม ติดตวยกั๋นมาเนี่ยแต๊ ป้อถนัดมาแล้ว ป้อถนัด ฟังอยู่นะครับ ป้อถนัด อันนี้อันโข่งเป๊าหมู่ 4 เนาะ ครับผม โข่งเป๊าหมู่ 4 โอ้ ดีก่ะ ครับ ดีก่ะ ขอบคุณป้อถนัดหลายๆ เน่อ โอ้ เป๋นก๋ำลังใจ๋นะครับ สาธุ ขอบคุณหลายๆ เนาะ ครับผม ป้อถนัดนี่เป๋นอ้ายแม่บัวขีเนาะ ว่าเป๋นน้องหมู่นี่ ป้อถนัดจากโข่งเป๊าหมู่ 4 เจ้าอันแม่บัวขีในหมู่ 11 อ้าว ต่อไปเจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่ศรีทรเนาะ แม่ศรีทร เจ้า แม่คองนี่ได้ยินชัดเจนดีเลย อยู่แม่คองนี่เนาะ เจ้า อันนี้ ฟังตั้งแต่เริ่มแรกแล้วนะ โอ้ ดีก่ะ เจ้า ตั้งใจ๋เลยตุ๊ลุง บึ๊กก็ฟังอันท่านอาจ๋ารย์เน้นหลักธรรมเน่อ ค่ำบึ๊ดน่ะ คืนบึ๊ดน่ะ เจ้า เตรียมน้ำมนต์ไว้ เตรียมน้ำมนต์ เตรียมด้ายสายสิญจน์ไว้เน่อ เปิ้นจะหัน เปิ้นจะสวดมนต์หลวง สาธุ สังฆะปะปึก สาธุ สาธุ เมื่อค่ำเปิ้นก็ถ้าฟังเน่อ สามเณรเอาหลักปัญโญนันท์เนาะ เจริญปอน ครับผม ครับ มาแล้ว ครับ วันนี้ฟังธรรมปัญญาปารมี ขอศรัทธาญาติโยมมีบุญญาปารมี ปัญญาเกิดฟังธรรมแล้ว ได้ดวงตาหันธรรมเหมือนกั๋นทุกผู้ทุกคนเน่อ ศรัทธาญาติโยมวันนี้ก็ฟังหลวงลุงแล้ว ได้ดวงตาหันธรรม เพราะว่าจะได้สกิทาคานาคาอรหันต์ต๋ามบุญสมภารแห่งญาติโยมได้กระทำมาในอดีตกาลเน่อ ครับ วันนี้เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณเน้นหลักหนักๆ เน่อ ครับผม ครับ ไหว้ สา ครับ ธุ กำเปิ้นก็ปากั๋นฟังเน่อ เตรียมน้ำมนต์ไว้เน่อ ลุงเน่อ อ้าว ต่อไปเจริญปอน เจ้า เจ้า ตุ๊ลุง ฟังอยู่เน่อ มีก๋ำลังใจ๋นะเจ้า จากหมู่ 5 ตำบลนครคีรีเจ้า ไหว้สาเจ้า แม่ไข่แก้วเนาะ แม่ไข่แก้ว วงคำ น้องเจดีย์ บ้านบวกก็ห้า ฟังเจ้าละเนาะ เจ้า ฟังนะเจ้าละ มีก๋ำลังใจ๋นะเจ้า โอ้ ฟังกู้ต๋นองค์เจ้า โอ้ ยินดี ขอบคุณแม่ไข่แก้วเน่อ สาธุ สาธุ แม่ไข่แก้วนี่เปิ้นอยู่บวกก็ห้า ตำบลนครเจดีย์ เจริญปอน เจ้า เจ้า ไหว้สาเจ้าต้าน แม่หลวงคำปัน แม่หลวงปันนะ เจ้า แม่หลวงปัน ปัญญาเนาะ ฟังอยู่เน่อ สาธุ เจ้า มีก๋านมีงานบ่ได้ปะกั๋นต้านเต๊ แต่เดี๋ยวนี้บ่ใค่มีก๋านมีงานหยังเตื้อ เจ้า เดี๋ยวมาโอกาสหน้าต้านเนาะ โอกาสหน้า เป๋นก๋ำลังใจ๋ตวยเน่อ ขอบคุณแม่หลวงปันตวยเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ โอ้ เวลายังหลายอยู่ ใค่เปิดเจ๊าไปก็ฮะ 089-955-6506 เจริญปอน ไหว้สาลุง ป้อบุญมีอะ ครับ ป้อบุญมี ไม่ว่าครับลุง เมืองกลาง อันต๋ามหายานี่นะฮะ ไม้กานกั๋วเจ๊กอะลุง นั่นกะ นั่นกะ ไม้กานมันเจ๊กมัน เหล็กกั๋วฝรั่ง สตางค์ ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรกั๋วตุ๊เจ้า ตี้คือ ขอบคุณลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ป้อบุญมีเน่อ 98 นี่ชัดเจนในท่านครับ ไหว้สา ไหว้สา สาธุ สาธุ ตางเมืองฝางดักแซ็บเนี่ยเปิ้นว่านะ ตางเมืองฝางนะ อ้าว เจริญปอน มันออกจ้าไปหน่อย ยายพร เจริญปอน โอ้ หลุดไปแล้วเน่อ ตุ๊ลุงใจเย็น โอ้โห ตุ๊ลุงมานิดมาตี๋อะ ก็ได้มาใหม่เนี่ย ยายพร เจริญปอน ไหว้สาครับ โอ้ สุมาตุ๊เน่อ ยายพร เอ้ย เป๋นหยังก่อ มันตึงเวลา มันเข้ารอบพอดีอะ เวลานะ ลุง ไหว้สาลุง ครับ ครับ เป๋นหยัง บ่เป๋นหยัง บ่เป๋นหยัง มันตึงเวลาหลายอยู่เนาะ เดี๋ยวนะ หันในฮูปตี้อันอาจ๋ารย์สมเพชรผ่อละ อาจ๋ารย์สมเพชรเปิ้น หันละ มีหยังเนาะ เปิ้นเป๋นนางงามเก่าอะ ฮะ เปิ้นเป๋นนางงามเก่าอะ แต่ว่าแม่น้อยบุญยองเปิ้นส่งหยังหื้อตุ๊ลุงผ่อพ่อง เออ บ่ได้ผ่อเตื้อนะ บ่ได้เตผ่อเตื้อเนาะ โอ้ บ่ได้หัน มันมีอันนั้นเนี่ย อัน พูดเลยเนอะ ว่านะ แล้วไปเยี่ยมแม่น้อยบุญยอง กับแม่อันจันทร์สม พันสมบัติ เออ ได้หลายตี้ก็แต่ว่านะ อ๋อ แต่ว่าไปหาแม่บุญยองกะ เออ ไปกะ ไปเถิงรองนายกตำบลแม่ปูคาตวย เขาไปบอกปูนบอกหินซองสักอย่างอะ จะเจาะบ่อบาดาลน้ำลึก 100 เมตรน้ำเหลวนะ ในวัดใจ้ ในบ้านหมู่ที่ 9 นี่ใจ้ เพราะบ้านตุงบ้านเล็กไปอาศัยน้ำของหมู่ที่ 3 ตั้งแต่เดือนกุมภาเถิงบัดเดี๋ยวนี้นะ ครับ เพราะบ่อเฮานี่มันบ่อเขาคนใจ๊มันนักเนาะ บ่อบาดาลน้ำลึก 100 เมตร เข้ามาละ ครับ ข้างตลาดเข้ามาเตื้อ ก็งบประมาณสักแสน แสนสอง ใจ้ครับ ในวัดกับหมู่บ้านเนี่ยครับ เจ้าไปปะอาจ๋ารย์สมเพชร ถ้าว่าตุ๊ลุงมานิดขึ้นดอยบ่ได้ คันไดดอยนะ เที่ยวบ่ได้ เดี๋ยวนิมนต์ตุ๊ลุงหน้ากลางถนนได้วะ เออ ผมได้เจอขึ้นกะ ฮะ ว่าจะเอาหยังไปถวายตุ๊ลุงวันเนอะ อาจ๋ารย์สมเพชร ผม เจ้าไป ผมได้เจอขึ้นกะ ไปงานขาวดำ ปะกั๋น เปิ้นเป๋นประธานสงฆ์ จะได้อันนี้ เปิ้นเอาเสลงมาเนาะ อันหามขึ้นไปเนาะ โอ้ บ่เอา บ่เอา เดี๋ยวเป๋นคนอุปโลกน์ถูกเก้า เป๋นครูบา บ่เอา บ่ใจ้ครูบาเนาะ ผู้สูงอายุเนาะ อุตริ วัดอุตริเนาะ ผู้สูงอายุเนาะ บ่ใจ้ว่าเป๋นครูบา ก็ถ้าคิดว่าคงหายไป เดี๋ยวนี้ไปหาหมอก็ดีแล้วนะ กระดูกทับเส้นนี่นะ ขนาดยาตะกี้ตี้ของแม่น่ะ ต้องเพิ่งอะ อ๋อ อันนี้กะ อันเปิ้นเป๋นอันบรเพชร บรเพชร ในวัดนี่ เป๋นอัน โอ้ บรเพชร ก็คง เออ เฮาก็ กบเป๋นก้อน เป๋นก้อน เฮาตึงหมอนวดแผนโบราณหน่อยเนาะ แล้วก็คลินิก สองคลินิก แล้วมีเสี้ยงไปเกือบ 2,000 แล้ว ดีขึ้นละ เป๋นอาทิตย์ตี้สองแล้วหลวง อ๋อ เจ็บ เจ็บ เจ็บตี้เฮาเป๋นกระดูกทับเส้นนั่นน่ะ ปะโธ่ แต่เจ๊าเนี่ยออกบิณฑบาตได้บ้านเพิ่นเลยอะ บ่เอามาส่ง เออ มันหน่อง สุมาได้ตุ๊ลุง มันหน่อง ตี้หน่องบ่ได้เนี่ย เออ เออ พลาสติกตั๋วอย่างใดตี้เฮายกหนักกว่านั้นมีทุกวัน จะไปยกหนักอะ คือเฮาก็ มันเนี่ยนะ มันเติกถูกตางตี้เฮาเอาขยะไปขว้างเนี่ย เข็นรถไป ครับ ไม่ได้กระตุกนี่ อันง่างก็เลยเปีย เปียปะบะ ปูนนี่ไงนะ ตี้เป๋นเหล็กนะ ง่ายขึ้นนะ แกนั้นจิ๊ด แต่เมื่อคืน โถ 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 เจ็บป่วยเป๋นธรรมดาเนาะ ธรรมดา ธรรมดาเนาะ เป๋นหยัง ธรรมดา ธรรมดา ต้องปลงเนี่ย กิ๋นยาเหีย ตรวจยาเหียเนาะ เออ อากะ วันนี้มาแตนท่านอาจ๋ารย์นะ ครับ แต่เจ๊าผมเปิดดูต๋อนเจ๊า เออ ต๋อนเจ๊าบ่ได้ยินจักเมินน่ะ เออ อัน ก็เปิ้นก็ออกอากาศ แต่ว่าเปิ้นเอาออกเทป แล้วก็ท่านพระอาจ๋ารย์ ท่านอาจ๋ารย์สาธิตเปิ้นออกกั๋น ตี้วัดนะ โอ้ บ่ได้ยินสักกำก็เลย 5 โมง ตรวจธรรมะเถเนาะ สวดมนต์เนี่ย เออ เออ เอาวันนี้ ท่านอาจ๋ารย์สาธิตกั๋นเนาะ สาธิต เออ สาธิตก็ไปต่อจากพระครูเฮา พระครูวิวัฒน์อะ แม่นอะ สวดมนต์ สวดอันธรรมจักร ก็ต๋อนก๋านนี่เฮาศรัทธาอยู่ตรงป่าไม้แดงไปฟังสวดเบิกหรอ เออ เออ แม่นอะ แม่นอะ เออ ไปฟังสวดเบิก โอ้ ครูตำรวจเขาเปิ้นว่า ฟังสวดเบิกก็ลุงเนี่ย โอ้ ก็ฟังด้วยกั๋น ก็ชวนเปิ้นฟังนี่เนาะ ฟังสวดเบิกด้วย แล้วก็ฟังพระครูเปิ้นเทศน์ด้วย วันก๋านเนาะ วันก๋านครับ วันก๋าน เออ นั่น อันนั้นวันพฤหัสก็เนาะ มาต๋อนเจ๊ามาเข้า เออ วันพฤหัสเนี่ย วันพฤหัสก็ฟังลูกทุ่งเก่าอะ เออ ฟังลูกทุ่งเก่า วันพฤหัสนะ ลูกทุ่ง เออ วันพฤหัสเป๋นหยัง ฟังเทศน์ ฟังธรรม ฟังเพลงไว้เนาะ ครับ ฟังจ้อยด้วย ฟังกลอนไว้ เออ อัน ครับ โยมพรนั่นเนาะ เออ อ้าว ลาเวลาของวัน ยายพรนั่นเนาะ ไหว้สาธุลุงครับ สาธุ สาธุ ขอบคุณหลวงพ่อเนอะ หลวงพ่อมานิต ถาวโร เอาแถมสายนึ่งก่อนเนาะ เจริญปอน หลวง เออ ยายปัน ยายปัน ฟังอยู่ ยายคำปัน ฟังอยู่ ป่าค้าดอยสะเก็ด เออ แม่แสงมาแอ่วหา เออ แม่แสงอะ แม่แสงรูป แม่แสงสมรูปอะ แม่แสงโทรมาก่อ โทรมา โทรมาเถอะลูก เออ จีเปิ้นก่ำลังลุมนี่ไปเจ้าอะ อันน่ะ เปิ้นลำโทร ไปแอ่วปุ้นว่าตี้ห้วยแก้วตี้ไหนน่ะ เปิ้นลำโทรอันแม่แสงน่ะ วันตี้ 25 นะ เออ ไปเน่อ ไปเน่อ 25 นะ ไปเน่อ เออ 25 ไปกับ คนหลายก็หา แม่แสง โควิดอะ เออ แม่แสงก็จะไปเหรอ ไปกับพวกอะ เปิ้นมาโจนเปิ้นมา เอาไปบ่อยว่ะ ไปก่ะ ฉีดยา ตุ๊ลุงฉีดยาล่ะ ว่าก่อนฉีด นี่มันจะฉีดเตื้อละ ได้ฉีดเตื้อ ไปนัดมาได้ ยามันหมดอะ ว่าก็ไปต่อตะเวนอันนั้นเนี่ย ว่าก็ไปต่อบัตรทองเนี่ย ไปอำเภอ ไปโพสต์ ไปโฮงยา ผมว่า โอ้โห พอเดี๋ยวนี้คำในมือคนหลายนะ ว่านะ เนาะ เจ้า ว่าวันจันทร์เนาะ บึดออกรายการเหรอ บึดหมอกอะ เออ บึดอาจารย์เน้นหลักอะ คำบึดนะ ถ้าฟังเนอะ เจ้า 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 โอ้ ฟังอยู่นะ ขอบคุณ เจ้า ยายปัน เจ้า แต๊ๆ เนอะ เจ้า สาธุ สาธุ เอาเฮ็ดตะอี้ก่อน เอาเฮ็ดตะอี้ก่อน อัน ยายพรก็เดี๋ยวมาสาย ชั่วโมงตี้สองเนอะ ยายพรเนอะ เดี๋ยวนี้มันจบเวลา พักแรกจะได้ขอบคุณตางานปอดมก่อนเนาะ ก็ขอขอบคุณคลื่นของปอดมบ้านทุ่งเรดิโอเนอะ ตี้เปิ้นนั้นถวายเวลา 1 ชั่วโมง ขอบคุณปอดมหนักๆ เนอะ ขอหื้อกิจการ ก๋านกุ้งรุ่งเรืองเจริญวัฒนาถาวรยิ่งๆ ขึ้นไปเนอะ อยู่ดีมีสุขเนอะ ก็ขอเจริญปอน เดี๋ยวปะกั๋นชั่วโมงตี้สองเนาะ ศรัทธาตุ๊ลุงพักคลิปน้ำกำเดียวเนาะ เจริญปอน